우리 집. 여기는 멍이 집입니다. 에이미몽, 아직 놀고 있는 거야? 엄마, 보리이불이에요. 그치멍. 이제 그만 놀고 집으로 빨리 들어와. 멍아, 이제 가자. 정리 먼저. 냉장고 정리는 끝났고. 엄마, 배고파요. 멍아, 빨리 와. 맛있는 거, 맛있는 거. 왜? 의자에 앉기 힘들어? 그럼 내가 도와줄게. 자, 에이미몽. 놀이터에서 놀았으면 깨끗하게 씻고 밥을 먹어야지. 맞다. 알겠어요, 엄마. 몽이도 씻고 밥 먹자. 됐다. 에이미가 성공. 그래도 먼저 몽이도 누나랑 같이 목욕해볼까? 자, 몽이 세수. 자, 이번엔 거품 목욕.